నమస్కారం ఫ్రెండ్స్, ఆస్థా డివోషనల్కి స్వాగతం. సాధారణంగా ఉదయం లేచిన వెంటనే మన ముఖాన్ని కానీ, మనం అదృష్టవంతులుగా భావించే వారి ముఖాన్ని కానీ చూస్తూ ఉంటాం. అలాగే చాలామందికి ఒక అలవాటు ఉంటుంది. ఏంటంటే లేచిన వెంటనే న్యూస్ పేపర్ కానీ లేదా టీవీలో న్యూస్ కానీ చూడటం చేస్తూ ఉంటారు. న్యూస్ హెడ్లైన్స్లో సాధారణంగా సెన్సేషనల్ న్యూస్ వస్తూ ఉంటుంది. ఇవి ఎక్కువగా నకారాత్మకతని కలిగి ఉండి మనకు మంచి ఆలోచనల నుంచి దూరంగా ఉంచుతాయి. అలాగే ఇంకొంతమందికి నిద్రముఖంతోనే బెడ్ టీ కానీ బెడ్ కాఫీ కానీ తీసుకోవడం అలవాటు. ఇవన్నీ కూడా నెగటివ్ ఎనర్జీని పెంచే అలవాట్లు. ఇలా అస్సలు చేయకూడదు. ఈ అలవాట్లు రాహుకేతువుల ప్రభావం మన జీవితాలపై పడి అనవసరమైన టెన్షన్స్ని తెస్తాయి. ఉదయం నిద్ర లేచిన వెంటనే ముందుగా బ్రష్ చేసుకొని లేదా కనీసం నీళ్లతో నోరైనా కడుక్కొని తరువాత కాఫీ టీలు తీసుకోవాలి. అలాగే మన బెడ్రూమ్స్లో బాగున్నాయి కదా అంటూ వైల్డ్ యానిమల్స్ ఫోటోలు, యుద్ధానికి సంబంధించిన ఫోటోలు, బెడ్కి ఎదురుగా మిర్రర్ని ఉంచడం లాంటివి చేస్తూ ఉంటాం. ఇలాంటి నెగటివ్ ఎనర్జీని పెంచే వస్తువుల్ని ఉంచటం వలన, ఉదయం లేచిన వెంటనే వాటిని చూడటం వలన ఆ రోజంతా చికాకులు పడుతూ తగువలతో అశాంతిని కలిగి ఉండడం జరుగుతుంది. బెడ్రూమ్లో శాంతిని కల్పించే కలువ పూలు, నెమలి ఈకలు, ప్రకృతికి సంబంధించిన అందమైన సీనరీలను ఉంచినట్లయితే నిద్ర లేచిన వెంటనే వాటిని చూస్తే ఆ రోజంతా సరదాగా ఆనందంగా గడుస్తుంది. ఎలా అయితే నిద్ర లేస్తామో లేచిన వెంటనే ముందుగా చేయాల్సిన పని రెండు అరచేతుల్ని చూసుకొని ఈ వీడియోలో చూపించిన మంత్రాన్ని చదువుకోవాలి. ఆ తరువాత భూమి మీద కాలు పెట్టకుండా భూదేవిని స్పర్శించి దండం పెట్టుకోవాలి. గాయత్రి మంత్రాన్ని కానీ, గుడి గంటల శబ్దాన్ని కానీ, శంఖధ్వనిని కానీ వినాలి. రికార్డ్ చేసుకుని ఉంచుకొని విన్నా పర్వాలేదు. ఇవి చాలా శుభసూచకాలు. ఈ శబ్ద తరంగాలు మన మెదడును చేరి మనకి మంచి ఆలోచనల్ని ఇచ్చి నడిచేలాగా చేస్తాయి. ఈ చిన్న చిన్న టిప్స్ని ఫాలో చేస్తూ రోజు సరదాగా గడుపుతారని ఆశిస్తూ ఆస్థా డివోషనల్ సెలవు తీసుకుంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ని తప్పక సబ్స్క్రైబ్ చేసుకోండి. మరో మంచి ఉపాయంతో మరో వీడియోలో కలుసుకుందాం. థ్యాంక్ యూ.